హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు రెసిపీ వచ్చేసి సగ్గుబియ్యం పాయసం. ఇలాగ ఇంకా చేసుకున్నారంటే చాలా టేస్టీగా ఉంటుంది, చాలా క్విక్గా అయిపోతుంది. మనకి సగ్గుబియ్య పాయసం అనేది తొందరగా ఉడికిపోతుంది. సో ఈ విధంగా చేసుకోండి. ముందుగా ఒక కప్ తీసుకొని ఒక 120 గ్రామ్స్ సగ్గుబియ్యం నానబెట్టుకోండి. ఫస్ట్ ఆఫ్ ఆల్ వాటర్ వేసుకొని ఒక గంట పాటు బాగా నానబెట్టుకోండి. నానితే మనకి సగ్గుబియ్యం పాయసం అనేది తొందరగా ఉడుకుతుంది. నానకపోతే లేట్‌గా ఉడుకుతుంది. సో చూసారు కదా! మొత్తం ఈ విధంగా బాగా నానాలి. నానితేనే మనకి తొందరగా ఉడికిపోతుంది. పొయ్యి మీద పాన్ పెట్టుకొని 1 టేబుల్ స్పూన్ నెయ్యి వేసుకోండి. నెయ్యి వేసుకొని జీడిపప్పు, కొబ్బెర, అలాగే ద్రాక్ష అన్నీ వేసుకొని బాగా ఫ్రై చేసుకోండి. గోల్డెన్ కలర్‌లో వచ్చేలాగా మొత్తం ఫ్రై చేసుకోండి. ఫ్రై చేసుకుంటేనే మనకి ఇవన్నీ టేస్ట్ అనేది బావుంటుంది. సో లో ఫ్లేమ్‌లోనే బాగా ఫ్రై చేసుకోండి. హై ఫ్లేమ్ పెడితే మాడిపోతాయి ఈ జీడిపప్పు ఇవన్నీ. సో బాగా ఫ్రై చేసుకున్న తర్వాత నెక్స్ట్ మళ్ళీ మనం ఇవి సగ్గుబియ్యం అనేది ఎట్లా నానబెట్టుకుంటాం కదా! సో తొందరగా అయితది పాయసం అనేది. చూసారు కదా! గోల్డెన్ కలర్‌లో చాలా చక్కగా ఫ్రై అయినాయి. ఈ మిశ్రమాన్ని ఒక బౌల్‌లో తీసి పక్కన పెట్టేసుకోండి. అలాగే ఒక గిన్నె తీసుకొని మనం ఏ కప్‌తో సగ్గుబియ్యం వేసామో ఒక 4 కప్పుల వాటర్ అయితే సరిపోతుంది. సో ఒకవేళ ఎక్కువ వేసుకున్నా ఏం కాదు. సో పతలాగుంటది పాయసం అనేది. 4 కప్పుల వాటర్ అయితే వేస్తున్నాను నేను. సో వేసుకొని పొయ్యి మీద పెట్టుకొని మూత పెట్టేసి బాగా మరగనివ్వండి. మరిగాకే మనం సగ్గుబియ్యం అనేది వెయ్యాలి వాటర్‌లో. సో చూసారు కదా! ఈ విధంగా మరిగినాయి వాటర్ అనేది. ఇప్పుడు సగ్గుబియ్యం వేసేసుకోండి. మనం నానబెట్టిన సగ్గుబియ్యం మొత్తం వేసేసుకొని బాగా ఉడకాలి. సో అలాగే కొద్దిగా సేమియా వేస్తున్నాను. ఎక్కువ వేయకండి. సో ఒక 2 టేబుల్ స్పూన్ అయితే సరిపోతుంది. టేస్ట్ అనేది బావుంటుంది సేమియా వేస్తే. సో మొత్తం బాగా కలుపుకొని మూత పెట్టేసేయండి. మూత పెట్టేసి బాగా ఉడికించుకోవాలి. సో మనకి అడుగున అంటుతది. సో గరిటెతో కలుపుతూ ఉండండి. సో చూసారు కదా! మనకి బాగా ఉడుకుతుంది సగ్గుబియ్యం అనేది. సో ఈ విధంగా బాగా ఉడకాలి. చూసారు కదా! సగ్గుబియ్యం అంతా పైకి ఎలా తేలిందో. మనకి చూసారు కదా! చిక్కబడుతుంది. సగ్గుబియ్యం ఏందంటే మనకి ఉడికే కొద్దీ చిక్కపడుతుంది. సో మనకి సగ్గుబియ్యం ఎలా ఉడికిందంటే ఇలా వైట్‌గా వస్తది. చూసారు కదా! మనకి సగ్గుబియ్యం అనేది తెల్లగా ఉంటది. బాగా ఉడికి ఇలా వస్తది. సో ఈ విధంగా ఉన్నప్పుడు మనం పాలు పోసుకోవాలి. నేను చిక్కటి పాలు ముప్పావు కప్పు తీసుకున్నాను. సో చిక్కటి పాలు తీసుకోండి. టేస్ట్ అనేది బావుంటుంది. సో మిశ్రమాన్ని మొత్తం బాగా కలుపుకోండి. ఈ విధంగా కలుపుకోండి. అలాగే మనం ఇందాక జీడిపప్పు ఇవన్నీ ఫ్రై చేసుకొని పక్కన పెట్టుకున్నాం కదా! సో అవి వేసేసుకోండి మొత్తం. వేసేసుకొని బాగా కలుపుకోండి. బాగా చూసారు కదా! మనకు సేమియా, సగ్గుబియ్యం ఉడికే కొద్దీ మనకి బాగా చిక్కపడుతుంది. అలాగే ముప్పావు కప్పు నేను చక్కెర వేసుకుంటున్నాను. ఒకవేళ ఎక్కువ తినే వాళ్ళైతే 1 కప్ అయినా వేసేసుకోండి. సో చక్కెర టేస్ట్‌కి తగ్గట్టు చూసుకొని వేసుకోండి. సో మనకి అలాగే కొంచెం యాలకులు వేస్తున్నాను ఫ్లేవర్ కోసం. బాగా కలుపుకోండి మొత్తం. సో చూసారు కదా! ఎంత చిక్కగా ఉందో. మనకి చల్లారిపోతే ఇంకా చిక్కపడుతుందండి. సో ఒకవేళ నీళ్ళు వాటర్ అయినా, పాలైనా ఎక్కువ వేసుకోవాలంటే ఎక్కువ వేసుకోండి. మనం ఇది వేడిగా ఉన్నప్పుడే తినాలి. సో చల్లారిపోతే చిక్కపడుతుంది. ఇంకా చాలా చిక్కపడుతుంది. సో ఈ చల్లారిన తర్వాత ఇంకా అసలు మరీ గట్టిగా అయిపోతుంది. వేడి మీద తింటేనే టేస్ట్ అనేది బావుంటుంది. ఈ విధంగా బౌల్‌లో వేసేసుకొని జీడిపప్పై గార్నిష్ చేసుకోండి. అంతే అండి. చాలా ఈజీగా